พี่น้องครับ เจอแล้วครับนี่ นี่แหละฮะ ยายสาดเมียน้อยบอสโจคนที่ห้า เนี่ย โอ้ย ไปได้เฒ่า ข่อยบ่ไปไสดอกเฒ่าบัดนี้ ผู้ใดขัดเจ้าพวกไว้ ข่อยก็สินั่งนำเจ้านี่แหละเฒ่า เจอแล้วครับ เมียน้อยบอสโจคนที่ห้าครับ พ้อแล้วครับ เจ้าปูสาดไปโดนแล้วบ่เฒ่า 9 โมงเช้าค่ะ ป๊าด เจ้าฮู้อยู่ว่าข่อยไปรายการแต่เช้าแม่นบ่ รู้ค่ะ เห็นบ่ครับนี่ กดให้น้องออฟด้วยนะคะ กดให้น้องออฟพร้อม เห็นบ่ครับนี่ เมียน้อยบอสโจคนที่ห้า จังคักบ่ ข่อยพ้อเมียน้อยข่อยแล้ว อยู่นี่ล่ะบัดนี้ บ่ไปไสดอกบัดนี้ เอ้า ผู้ใดสิเอาแขนผูกไขว้กันมาได้ เห็นบ่นี่ นี่เด้อพี่น้องเด้อ นางน้ำที่รักข่อยนี่ล่ะ แล้วเจ้า อันนี้บ่ครับ ฮะ เจ้ากับผัวชื่อโจอีก เจ้ากับหลานคนชื่อโจ เอาอีกบ่คนชื่อโจนี่นะ ฮะ เจ้าคนที่หกอีกบ่ เมียน้อยคนที่หกอีกแล้ว โอ้ย ตาย ตาย พี่น้องเอ้ย ข่อยคือสิได้พักผ่อน เอาแบ่งกันซะเนาะ ข่อยว่าเนาะ แบ่งกันจันทร์อังคาร ซ้อนุชจันทร์อังคาร เจ้าพุธพฤหัสเนาะ หรือเจ้าเอาลงไทายด้วย มื้อใดมันมีรอริ่งไหม วันจันทร์แม่นบ่ อังคาร จันทร์ก็มีรอเรือ รอเรือน่ะ บ่ เฮ้ยล่ะ เฒ่า เฒ่า อันนี้เมียน้อยคนที่หกดอกนี่ เอามา อันนี้ผัวชื่อโจอีหลีเด้อจ้ะ เอ้ย ผัวชื่อโจอีหลี จ้ะ บัดนี้เห็นโจนี่ก็อยากได้โจนี่อีก แม่นจ้ะ ป๊าด เอาจังซี่แบ่งกันซะ ข่อยว่า ซ้อนุช แล้วมาไล่กันกับซ้อนุชไหม ให้เจ้าสองคนนี่ไล่เอา เจ้าลงท้ายด้วยรอ เล่าแล้ว เล่าลงท้ายด้วยรอเรือนี่ วันจันทร์มีรอเรือบ่ เจ้าว่า นี่ วันจันทร์มีรอเรือเนาะ วันอังคารมีบ่ อังคาร มี อังคาร อังคารมี จันทร์ อังคาร พุธ พฤหัส ศุกร์ เสาร์ อาทิตย์ ป๊าด เหมาหมดเลยแม่ เหมามาคนเดียวเลยแม่ บ่ยอมแพ้แม่ เอาสระอาก็ได้จ้ะ ฮะ เอาสระอาก็ได้ เอาลงท้ายด้วยสระอา จันทร์ วันจันทร์มีสระอาบ่ บ่มีเนาะ อังคาร เจ้าสิเป็นอังคารเนาะ อังคาร อังคาร เสาร์ อังคาร เสาร์ อาทิตย์ หวยคือไรเนาะ พฤหัส พฤหัสบดีนี่ เติมสระอาใส่อีกบ่ดี เพิ่นอยากได้อยู่นำเฮาหลายนะ ครับผม อย่าไปหากินไกลเลย หากินแถวๆ หน้าห้างนี่แหละ ตอนนี้สดๆ เฮาอยู่งานงิ้วบัวขาวครับ กุฉินารายณ์ โอ้ย ตื่นเต้นบ่ดี หรือจั่งใดเดี๋ยวนี้ เต้นค่ะ เราตื่นเต้น เราตื่นเต้น ไปท้ายไปบัดนี้ ผัวจะให้เอาบัดนี้ ถ่ายแบบเบิ่งค่ะ ฮะ ถ่ายแบบนายโจเบิ่งค่ะ โอ้ ถ่ายแบบนายโจ เบิ่งแล้ว เออ สะออนหลาย เนี่ย เมียน้อยคนที่ห้าข่อยเป็นได ขอถ่ายเดี่ยวบอสโจหน่อยนะ เบิ่งแล้ว เบิ่งแล้วเป็นได เมียน้อยคนที่ห้าข่อย ถ้าคุณครัวไปอยู่ก็ใจเย็นๆ เด้อ ใจเย็นๆ ข่อยอยู่เมียน้อยคนที่ห้าอยู่ ข่อยอยู่ อันผู้เฒ่าครัวไปอยู่หั่นกะถ่ายอยู่หั่นละผู้เฒ่าเนี่ยนะ โอ้ย คุยกับผู้สาวก่อน ทีมงานสาวน้อยเพชรบ้านแพง ขอสืบสานศิลปะวัฒนธรรมอีสาน วัฒนธรรมของทั่วไทย เพื่อให้วัฒนธรรมนี้อยู่คู่คนไทยตลอดไป เอาหัวอยู่นี่ล่ะ ขนาดเส้นเดียวจะสายันกับมวลนี่ล่ะ มื้ออื่นไปพ้อกันอยู่บ้านโจทย์ครับ เฒ่า ตัวจริงข่อยเมียได้เฒ่า ฮะ หน้าเด็กอยู่เลย หน้าเด็กอยู่บ่ เด็กมาก แต่ทำไมในช่อง ฮะ แต่งหน้าไม่ช่องแท้ ไม่ช่องเฒ่าบ่ เฮ้ย อายุเนี่ย ตัวจริงอายุลดลงตั้ง 10 กว่าปีเลยนะเนี่ย เพราะว่าตัวจริงข่อยนุ่มมันบางหลาย ติดตามมาโดนไปแล้วเนี่ย เจ้าอยู่บ้านใดเฒ่า ก็ขาวเนี่ยค่ะ มื้อนี้เป็นวันอยู่สุดท้ายเลยเนาะ แม่นค่ะ วันสุดท้าย ไม่ มาดูมือเลยวันนี้ ขอบคุณทุกๆ กำลังใจ มาหาอ้ายโจนะคะ ฮะ มาหาอ้ายโจค่ะ สุดยอด ว่าเมียน้อยข่อยคนที่หก เปิดหัวเลย เข้าไปเคลียร์กับซอนุชอีกมื้อนี้ ไปแบ่งกัน สิไปแบ่งกันว่า ผู้ใดลงท้ายมันเป็นรอเรือ ผู้ใดมีสระอามื้อนี้ สุดยอดบ่พุ่นน่ะ ผู้ใดมาติดไฟให้ ผู้ใดมาติดให้นี่ ไอ้นี่ค่ะ ฮะ ติดเอง ติดไฟในการจองสลากหน้าร้านค่ะ เจ้าคืออีพ่อ ไปดูคลิป ติดตามคลิปค่ะ หลายคลิป มีเมียน้อยบอสโจคนที่สอง ที่สาม ที่สี่ ขอเป็นคนที่ห้านะคะ จังหวะนี้ นี่คนที่หก นี่คนที่หก บัดนี้งานหน้าสิเป็นคนที่เจ็ด คนที่แปด บัดนี้ ไปลำหม่องไหนบัดนี้ โอ้ย ลูกหลายหลานมาก แตกสวดสวดแนวไปตั้งแต่เหยียบแต่ลูกเจ้าของบัดนี้ แต่ว่าลูกหลายมันก็ดีเด้อครับ ผมว่า ฮอดสงกรานต์ปีใหม่เห็นว่าเฒ่ามาบ่ต้องเฮ็ดหยัง ขี่รถขอไปนำลูกอย่างเดียว เออ ฉายา ศรีสะเกษเพชรบ้าน แพง ผู้เฒ่าถ่ายอยู่นะเด้อ ผู้เฒ่าเด้อ ให้ข่อยคุยผู้สาวก่อน ผู้เฒ่าถ่ายอยู่นะ ผู้เฒ่าเด้อ ผู้ละขอมือไวๆ เอิ้นหนุ่มโจอยู่บ่ล่ะ ขอบคุณทุกกำลังใจครับ อย่าลืมขอบคุณนะพี่น้องตามนี้ล่ะ ท้ายคลิปนี้ครับ พ่อโจกับอุ๋งอิ๋งอยากขอฝากลำเพลินออนไลน์ ส่งท้ายปีเก่าต้อนรับปีใหม่ เสดิร์ดปีนี้ยันปีหน้าครับ เข้ากลุ่มได้เลยครับพี่น้องครับ 9 วัน 9 คืน ราคา 999 บาท 999 บาทครับพี่น้องครับ ศิลปินรับเชิญก็มี พี่แมนมณีวัน พี่แมนมณีวัน สีมาย้อนวันวัน ใส่ชุดเพชรฟ้อน ฟ้อนหวานหวานค่ะ พระเอกอินซี่อีสานเก่าครับพี่น้องครับ พี่แมนมณีวันครับ ตอนนี้ยังหนึ่งมาแรงนะครับ ยังเป็นศิลปินหนึ่งมาแรงในประเทศไทยในตอนนี้เลยนะครับ โคเวอร์ยืนหนึ่งเป็นเขายืนมองแม่น้องกับอีกคนหนึ่งครับ ลุงเพชรละกา แม่เดือนเพ็ญอำนวยพรค่ะ อีกผู้หนึ่งครับพี่เพชรรัตน์ งวดที่แล้วเพิ่นมาใส่ชุดเพชร งวดนี้เพิ่นสิมาเฮ็ดหยังให้พี่น้องเบิ่งครับ แล้วก็อีกคนครับ เดือนเพ็ญอำนวยพร มืออ่อนๆ ฟ้อน หวานๆ ฟ้อนหวานๆ ฟังเพลง ฟังลำเพลินไปนำกันค่ะ ส่งท้ายปีเก่าต้อนรับปีใหม่ครับพี่น้องครับ ถ้ามื้อใดบ่มีศิลปินรับเชิญราคา 190 บาทค่ะ 119 บาท หยอกหยอก ราคา 119 บาทนะครับ วันไหนที่ไม่มีศิลปินรับเชิญ วันไหนที่มีรับเชิญก็คือ 129 บาท นั่น ซื้อบัตรจองตั๋วได้ที่สาวน้อยเพชรบ้านแพงแฟนเพจ เงื่อนไขเดิม บัญชีเดิมครับ ขอกำลังใจเด้อพี่น้องครับ แต่ก็อย่าลืมนะคะพี่น้อง วันที่ 26 ปล่อยเพลงน้องอุ๋งอิ๋งลำเพลิน โอ้ย น้องอุ๋งอิ๋งลำเพลิน เอาเสียไปใส่ น้องอุ๋งอิ๋งเพชรบ้านแพงกับผลงานเพลง ยืนหนึ่งนะเขายืนเมามาน้องค่ะ ฝากติดตามเด้อค่ะ แล้วก็ฝากเชียร์ วันที่ 24 เพลงพี่วัด เด้อ เอาบ่แฟนสิเป็นให้วันที่ 26 อุ๋งอิ๋งเพชรบ้านแพง แต่ว่าพี่น้องครับ แล้วก็เราจะโชว์ใหม่ ปรับโชว์ใหม่ สามเพลงรวด นี่ ปรับแล้วเพลงอุ๋งอิ๋งอีก ยืนหนึ่งแม่นเขายืนเมาแม่น้อง รวมหมดเป็นสี่เพลงหมดเลยครับ ช่วงคอนเสิร์ต ทั้งช่วงคอนเสิร์ต ทั้งช่วงอุ๋งอิ๋งอีก รีบเข้ากลุ่มได้เลยครับ พร้อมกับศิลปินรับเชิญอีก โอ้โห งานนี้สุดคุ้มสอดแจ้งแทบทุกคืนเลยครับ ซื้อบัตรจองตั๋วได้ที่สาวน้อยเพชรบ้านแพงแฟนเพจ อย่าลืมเข้ากลุ่มครับ 999 บาท เหมาไปเลยครับ